스카우트 프로그램의 핵심은 자연, 도전, 그리고 오래 남는 추억. 그래서 캠프파이어는 절대 빠질 수 없죠. 영지에 도착하면 서령이 끝나는 즉시 저는 대원들을 반별로 나누어 장작 수집 임무를 줍니다. 길가에서 쉽게 보이는 작은 나뭇가지부터 큰 장작까지. 이때 꼭 알아야 할 장작 3단계. 첫째, 불씨를 살리는 부싯깃. 둘째, 불을 키우는 작은 장작. 셋째, 밤새 불을 지키는 큰 장작. 이 세 가지만 알면 여러분도 완벽한 캠프파이어의 주인공이 됩니다.